ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 26 เดือนกุมภาพันธ์ พุทธศักราช 2567 ซึ่งตรงกับเดือน 3 ใต้ เดือน 5 เหนือ แรม 2 ค่ำ แรม 2 ค่ำ ญาติโยม ก็วันนี้วันตี้ 26 ตะวานี้ก็บ่ได้ออกรายการสดนะ เพราะว่าอยู่ตี้บนวัดพระธาตุศรีมหาโพธิ์ตโปธาราม หรือวัดพระเจ้าหลวงเมืองฝาง ได้ไปปฏิบัติธรรมเข้ากรรม ตี้บนวัดพระธาตุศรีมหาโพธิ์ เป๋นประเพณีทุกปี๋วันตี้ 24 เนี่ย ก็จะได้ไปร่วมกั๋นประพฤติปฏิบัติธรรม ปี๋นี้ทั้งพระทั้งเณรตี้ร่วมอยู่กรรมปฏิบัติธรรมอยู่ตังบนก็ประมาณ 50 กว่า 60 กว่าท่าน ก็ผ่านไปด้วยความเรียบร้อยดีงาม และวันตี้ 24 ซึ่งเป๋นวันประเพณี เป๋นวันมาฆบูชา เราและท่านทั้งหลายก็ได้สักการะบูชาองค์พระเจ้าหลวง ได้ถวายข้าวมธุปายาส ได้ถวายข้าว 49 ก้อน วางทุ่มดอกไม้ แล้วก็มีประทักษิณเวียนเทียนกลางคืน สุดท้ายก็มีก๋านแข่งขัน บอกไฟดอก บอกไฟดอก บอกไฟสเปรย์ บอกไฟสเปรย์ ทั้งหมดนั้นก็มี 55 บอก ตี้เอาไปจุดแข่งขัน แต่ 55 บอกนั้นก็ ถ้าจะมีจริงๆ ก็ประมาณสัก 30 นะ แต่ถ้าจะดีจริงๆ ก็ประมาณสัก 20 บอก หมู่นั้นก็ต้มตั้มต้มตั้มแตกกั๋น ตี้บอกไฟมันแตก มันสดตาด มันก็อยู่ตี้ก๋านทำ ก๋านปรุง ก๋านตอก ก๋านเสริม อันนี้ก็อยู่ตี้ความเหมาะสมปอดีปอดี บ่แฮงเกินไป บ่อ่อนเกินไป ก็ได้รับรางวัลกั๋นไป อันนี้เป๋นเรื่องของบอกไฟดอก บอกไฟดอก ซึ่งเป๋นภูมิปัญญาของท้องถิ่นเฮา ของล้านนาเฮา ก็มีกั๋น 18 จังหวัดภาคเหนือเนี่ย บอกไฟดอก บอกไฟดอกมีทั้งบอกไม้ บอกไม้เปิ้นจะเอาไม้ซาง ไม้ซางหม่น ไม้อย่างเนี้ยมาแป๋ง ประมาณสัก 3 กิโล 4 กิโล 5 กิโล นี่ก็เอามาจุด เอามาจุดแข่งขันกั๋น จุดบูชากั๋นเดือนยี่เป็ง แต่ก่อนนี่ โอ้ สมัยตี้อยู่บ้านสันป่าข่า สันเวียงมูลเนี่ย ถ้าเปิ้นแข่งตี้ไหนก็เอาไปแข่งตวยเปิ้น เอาไปแข่งตวยเปิ้น ตอกวันค่ำอะ ญาติโยม ตอกบอกไฟดอกวันค่ำ แต่มีสูตรมันเน่อ มีสูตรตอกบอกไฟดอกนี่มีสูตรมัน สูตรจะเอาแฮงก็จะเอาสดสวย จะเอาดอกงาม คุ้มกว้าง อย่างใดเปิ้นมีสูตรของมัน แต่ก่อนก็เป๋นตุ๊เจ้าหนุ่มๆ นี่ก็โหมบอกไฟดอก เปิ้นแข่งตี้ไหนก็ปากั๋นแบกกั๋นไป สมัยนั้นรถยนต์บ่มี รถยนต์บ่มี ต้องเอาบอกไฟเนี่ยนั่งรถจักรยานยนต์ไป ตุ๊เจ้าเป๋นคนแบก แล้วมีคนขับ มีคนขับรถยนต์นะ ต๋อนนั้นไปแข่งตวยกั๋นก็มีปี้อ้ายศรี อ้ายศรี แต่ก็ ไป สัญลักษณ์หรือความทรงจ๋ำ ก็คือตี้น่อง ตี้น่องเนี่ย มันถูกต้อรถไฟ ต้อรถเครื่องเนี่ยตาดนะ ญาติโยมนะ มันจะล้ม คือรถจะล้ม จะล้มก็ มันก็คือเอียง แล้วก็ทำหื้อต้อรถต้อนะ เป๋นแผลเป๋นอยู่มาจ๋นเถิงปัจจุบันนี้ ก็เพราะไปแข่งบอกไฟดอก บอกไฟดอกกั๋น นี่ก็คืนวันตี้ 25 24 ตี้ผ่านมาก็มีก๋านแข่งขันบอกไฟ บอกไฟบ่าเดี่ยวนี้มันเวย ญาติโยม มันเวย มันโพ่กระเด็นก็หมดละนะ มันถีบออกมาเวย แต่ก่อนนี่กว่ามันจะแตกคุ้มแตกหยังขึ้นมานี่ มันก็จ๊าพอสมควรนะ บ่าเดี่ยวทุกสิ่งทุกอย่างมันเปลี่ยนแปลงไป เปลี่ยนแปลงไป อะหยังทุกสิ่งทุกอย่างตี้เฮาจะหื้อมันอยู่อย่างเก่าอย่างเดิม มันก็บ่ได้ ญาติโยม มันก็จะต้องเปลี่ยนแปลงไปต๋ามกาลเวลา ทุกสิ่งทุกอย่างมันมีอยู่ แต่เฮาก็รื้อฟื้นมันขึ้นมา เอามาร่วม มาสร้าง มาสรรค์ มาแป๋ง มาหยังตวยกั๋น อันนี้ก็เป๋นเรื่องของวัฒนธรรมประเพณีตี้มันฟื้นมา มันฟื้นขึ้นมา แล้วก็มีก๋านร่วมกั๋นเป๋นสามัคคี ก็เปลี่ยนแปลงกั๋นไป วันนี้วันตี้ 26 วัน 26 วันจันทร์ เป๋นวันเสียประจ๋ำเดือน ญาติโยม เสียติดกับจันทร์ เดือน 5 เนี่ยเสียติดกับจันทร์ ก็ใก้จะสิ้นเดือน สิ้นเดือนวันตี้ 29 เน่อ ญาติโยมนะ วันตี้ 29 นี้สิ้นเดือน สิ้นเดือนก็ ปี๋นี้มันบ่เต๋มนะ เป๋นเดือนกุมภาพันธ์ตี้ 28 29 29 นี่สิ้นเดือน จากนั้นก็เดือนมีนา เดือนมีนานี่เป๋นเดือนสำคัญ เพราะว่าเฮาจะได้จัดก๋านจัดงานเฉลิมฉลอง สิ่งปลูกสร้างต่างๆ ของวัดพระพุทธบาทอุดมนะ เดือนมีนาเนี่ย เฮาก็จะเริ่มงานตั้งแต่วันตี้ 20 เน่อ ญาติโยมนะ วันตี้ 20 21 22 3 วัน 3 คืน แป๋งงานจัดก๋านฉลองปอยหลวงและสิ่งปลูกสร้างต่างๆ แล้วก็วันตี้ 22 เป๋นวันคล้ายวันเกิด วันเกิดครบรอบ 72 ปี๋ 6 รอบ 72 ปี๋ วันนั้นก็จะมีพระเถระ พระมหาเถระ ระดับเจ้าคณะภาค เจ้าคณะจังหวัด เจ้าคณะอำเภอ เปิ้นก็จะได้มาร่วมนะ มาร่วมกั๋นฉลองอายุของหลวงป้อนะ ก็นั่นก็บอกข่าวกล่าวเตื๋อนหื้อแก่ศรัทธาญาติโยมกั๋นไปทั่วๆ และสำหรับก๋านตานตุง ตานตุงนี่เฮาได้ก๋ำหนดแล้วเน่อญาติโยม ก๋ำหนดเอาวันตี้ 9 เน่อญาติโยมนะ วันเสาร์ตี้ 9 มีนา จ๋ำไว้นะ วันเสาร์ตี้ 9 มีนานี่เฮาจะได้ตานตุง ตานตุงปอยหลวงนะ วันเสาร์ตี้ 9 มีนา ตานตุงปอยหลวง เจิญจวนญาติโยมต้านสาธุชน ใผบ่มีตุงแจใจ๋ บ่มีเสามีหยัง ก็มาติดต่อตี้ลานอนุสาวรีย์ ตี้หนานมานพ ตี้คุณสายใจ๋ หันตระกูล มาติดต่อตี้นี่ได้ หรือใผจัดใผแป๋งใผตี้ไหนก็เอามาปักกั๋น ปักกั๋นรอบๆ วัด ปักกั๋นต๋ามถนนหนตางเข้ามา ตังสายเต่าดิน ตังสายป่าบง ตังสายอันนี้ก็ปักเข้ามาตี้หน้าบ้านหน้าจอง ตุงใจ๋หมายเถิงความชนะ ความสำเร็จทุกสิ่งทุกอย่าง เฮาได้แป๋งเสร็จสรรพเรียบร้อยแล้วก็จะได้ตานตุงในวันเสาร์ตี้ 9 วันตี้เสาร์ตี้ 9 มีนา ญาติโยม วันนั้นเฮาก็มาตานตุงกั๋น เอามาตานก่อน ตานก็มีสวยข้าวตอกดอกไม้ จตุปัจจัย แล้วก็เขียนจื้อจะแลงของตนเองติดหางตุง ติดหางตุง จะตานตุงนั้นเฮาก็ต้องมีพร้อมสรรพ มีเสา มีก๊างตุง มีก๋างตุง บ่ใจ้เอาตุงมาตานหื้อตุ๊เจ้าจัดก๋านเน่อ ตุ๊เจ้าก็บ่จ้าง แต่บ่จ้างจัดก๋าน จะต้องไปเซาะหาเสา ไปเซาะหาก๋าง นี่มันลำบากนะ เฮาก็เซาะก๋างเซาะเสามาตวย อันตี้เปิ้น ตี้เปิ้นฮับเป๋นเจ้าภาพตี้จะเซาะหาเสา แล้วก็ก๋างตุง ตุงนี่มันเบ็ดเสร็จหมดเนี่ย มันปอมาปู๋จาเอา มาติดต่อตี้คุณสายใจ๋ หันตระกูล ตี้บริเวณน้ำบ่อสาวาได้นะ มาติดต่อตี้หั้น แล้วก็ฮับเป๋นเจ้าภาพ ตั๋วเต้าใดเต้าใดก็บ่ว่ากั๋นละเนาะ เฮาจะได้ตานตุงปอยหลวง วันตี้ 9 จ๋ำไว้เน่อญาติโยม วันตี้ 9 มีนาคม ตั้งแต่ 9 โมงเป๋นต้นไป เฮาจะมาตานตุง ตานจ้อ ตานใจ๋ เปื้อจะได้เฉลิมฉลองงานปอยหลวงของเฮาตี้จะมีขึ้น ตั้งแต่วันตี้ 3 วันตี้ 20 21 22 เนี่ย 3 วัน 3 คืน 3 วัน 3 คืน แล้วก็เจิญญาติโยมต้านสาธุชนร่วมด้วยช่วยกั๋นเน่อ บอกต่อๆ กั๋นไปตวย วันนี้หลังจากตี้ออกรายก๋านแล้วก็จะได้เดินทางไปตี้วัดแม่สวยหลวง วัดแม่สวยหลวง ต้านรองเจ้าคณะอำเภอ ต้านพระครูสันศิลปาคม ต้านรองเจ้าคณะอำเภอแม่สวย เปิ้นจะได้จัดทำบุญฉลองอายุ อายุของเปิ้น ก็ไปเถิงปู๊นก็ประมาณสัก 10 โมงพอดีอะนะ เดินทางไปประมาณสักชั่วโมงเกิ่ง เดี๋ยวก็ออกรายก๋านแล้วจะได้เดินทาง วันนี้จะเอาเรื่องธรรมะ คลังธรรมมาฝากหื้อแก่ศรัทธาญาติโยมต้านสาธุชน วันนี้เอาเรื่องของวิสสาสกถา ว่าด้วยความไว้ใจ๋ ความไว้ใจ๋นี่หมายความว่าจาใด พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก เล่มตี้ 27 หน้า 180 สกุลชาดก ขุททกนิกาย ชาตกนิบาต พระพุทธเจ้าตรัสว่า สังเกเถวะ สมิตตัสมิง มิตตัสสิมปิ นะ วิสาสเส ละพยา ละมุปปนูนัง นะปัง มูรณิคันคติ แปลว่า พึงระแวงในคนที่ไม่เป็นมิตร แต่แม้ในมิตรก็ไม่ควรวางใจ ภัยที่จะเกิดขึ้นจากมิตรก็เกิดว่าไม่มีภัย ย่อมตัดถึงโคนรากทีเดียว สุมาเต๊อะ เปิ้นก็แปลว่า พึงระวังในคนที่ไม่เป็นมิตร แต่ในมิตรของเฮา เปื้อนของเฮาไม่ควรวางใจ ภัยที่เกิดขึ้นจากมิตรที่คิดว่าไม่มีภัย ย่อมตัดถึงโคนรากทีเดียว อันนี้ก็คือเรื่องของความไว้ใจ อย่าไว้ใจทาง อย่าวางใจคน จะจนใจเอง เพราะฉะนั้นญาติโยมท่านสาธุชน ก๋านตี้วางใจ๋คนน่ะนะ คนตี้อยู่ในบ้านในจองเฮา บางทีเฮาเอาลูกจ้าง ลูกจ้างมาทำก๋านทำงาน เป๋นคนต่างชาติต่างภาษา มาอยู่ใหม่ๆ ก็ทำก๋านทำงานดี เข้านอกออกใน เข้านอกออกใน ไปเช็ดไปถูไปทำความสะอาดตู้เซฟอะหยังต่างๆ ของตี้ไว้ เป๋นเพชรเป๋นพลอย เป๋นเพชรนิลจินดา คนเฮามันมีความโลภญาติโยม ถ้าความโลภมันมาปิดบังหน้าบังต๋าเนี่ย ก็ทำหื้อเฮาอยากได้ อยากได้ ไอ้เงินน้อยๆ ตี้จะได้กำน้อยกำน้อย บ่ใค่อยากละ ใค่อยากได้ใหญ่ๆ อยากได้ใหญ่ๆ ก็เริ่มคิดวางแผนตี้จะฉกขโมยหยิบฉวยของเจ้านายของคนอื่น เนี่ย เฮาไปไว้วางใจ๋เขาบ่ได้นะ ไว้วางใจ๋เขาบ่ได้ แล้วก็ยกตั๋วอย่าง อย่างเช่นว่า นายนึ่งตี้ได้ไปทำงานตี้ซาอุดีอาระเบียนะ นายนามสกุลเตชะโม่งนะนะ ไปทำงานตี้ซาอุ โอ้ เจ้าชายซาอุเปิ้นไว้วางใจ๋ อันนี้มันมีความซื่อสัตย์สุจริต เข้านอกออกในเช็ดถู ดูแลเครื่องเพชรเครื่องพลอย นายนี่มันเป๋นตุ๊เจ้าละ บ่าเดี่ยวนี้มาบวชเป๋นตุ๊เจ้าละ เตชะโม่งนี่นะ เสร็จแล้วก็เริ่มมีใจ๋โลภ โลภะ โอ้ ถ้าไปอยู่อย่างอี้มันบ่ร่ำบ่รวย ก็โลภโลภะ ก็ได้แมตของเปิ้นน่ะ แมตเอาทีละชิ้นสองชิ้น เอาซ่อนออกมา พอเถิงได้นักแล้วก็ปกเพชรพลอยจากซาอุอาระเบียมา ก็มาอยู่ตี้ประเทศไทย เสร็จแล้วก็เปิ้นฮู้ลาบทราบข่าว เจ้านายเป๋นกษัตริย์ในเมืองซาอุดีอาระเบีย ก็มาติดต๋ามหาเพชร เป๋นเรื่องเป๋นราวกั๋น เพชรไปอยู่ตี้นั่นตี้นี่ นายเตชะโม่งนี่ก็ถูกจับถูกยับ ติดคุกติดขัง ติดคอกตาราง กว่าเพชรจะเอาไปคืนเปิ้นได้นี่มันบ่ครบเม็ดอะนะ ก็ทำหื้อเสียดูแลก๋านปกครอง ดูแลก๋านคบหาสมาคมกับประเทศซาอุดีอาระเบีย ซาอุดีอาระเบียเปิ้นก็ตัดสัมพันธ์นะ ต๋อนนั้นตัดสัมพันธ์ เฮาเพิ่งจะมาคืนดีกั๋น คืนดีกั๋น เนี่ย ญาติโยมอย่าไว้วางใจ๋ อย่าไว้วางใจ๋คนตี้ใก้ชิด คนตี้มีความซื่อสัตย์สุจริต อันนี้สำคัญ ญาติโยมสำคัญ อย่าไปไว้วางใจ๋ไฟ ไฟเนี่ย เถิงแม้ว่ามันจะนิดน้อย มันบ่ไหม้บ่ลาม ไว้วางใจ๋บ่ได้ ญาติโยม ไฟตี้เฮาปู๋จา หรือเฮาใจ๊เตียนวิทยาศาสตร์ในปัจจุบันเนี่ย ตี้ไฟไหม้วิหารพระเจ้าระแข่ง เพราะเตียนวิทยาศาสตร์เน่อ ญาติโยม เตียนวิทยาศาสตร์ก็คือ เตียนตี้เฮากดสวิตช์ปั๊บเนี่ย ลืมดับ ลืมดับ แล้วก็ไปเถิงเตี้ยงวันอะ มันช็อต มันไหม้ มันฮ้อน ก็ไหม้ลึ้ง ไหม้ลึ้ง บ่าเดี่ยวนี้ซ่อมอย่างเสร็จ แป๋งอย่างเสร็จหมดเรียบร้อยแล้วนะ ญาติโยม อย่าไปไว้ใจ๋ไฟแม้แต่หนอดนิด อย่าไปไว้ใจ๋น้ำ ว่ามันบ่ทุบ่ทัง ไว้ใจ๋บ่ได้ อย่าไปไว้ใจ๋คนใก้ชิด เปื้อนฝูงเฮาก็ดี เฮาก็ต้องดูแลผ่อกอย ว่าอย่าเอาหยังไปไว้เหี้ยไว้หาย บ่าเดี่ยวนี้มีคนลักจักจะมาแอ่ววัดกั๋นนักนะ ตะวานี้มีกี่ลาย มีลายขี่รถเครื่องนุ่งเตียวขาสั้นมาเน่อ ญาติโยม นุ่งเตียวขาสั้นขี่รถเครื่องมา ขึ้นมาบนวิปัสสนา สำนักปฏิบัติธรรม ถามหาเจ้าอาวาส เฮาก็ไปแสดงตั๋ว เจ้าอาวาสอยู่นี่ โอ้ มันบ่สนใจ๋เฮ้ย เอารถเครื่องออกไปอะ เนี่ย มันผิดสังเกต ตุ๊เจ้าเฝ้ามองอยู่ก็ผิดสังเกต มันล็อกแล็กล็อกแล็กนะ ล็อกแล็กล็อกแล็ก แบบเป๋นผู้ไว้ใจ๋บ่ได้ หาว่ามา อยากจะมาสงบจิตสงบใจ๋ ผิดกับลูกกับเมีย เน่อ ไว้ใจ๋บ่ได้ ญาติโยม อย่าไว้ใจ๋ทาง อย่าวางใจ๋คน จะจนใจ๋เอง นี่สำคัญ ของอย่างต่างๆ ตี้มีก้า มีก้า มีราคา มีทรัพย์สิน เข้าของเงินทองสมบัติพัสถาน เก็บเซฟไว้อย่างดี เพราะฉะนั้นเปิ้นเอาไปฝากไว้ในธนาคารนะ ญาติโยม ฝากตู้เซฟธนาคารปุ้น เป๋นเพชรนิลจินดา เป๋นของใจ๊ไม้สอย ทางตี้ดีก็ควรตี้จะเอาไปทำประโยชน์ ญาติโยม ไปทำประโยชน์ ไปขึ้นไปขาย มาสร้างประโยชน์ ถาวรวัตถุไว้ในวัดในวา เฮามีนักก็เป๋นหอกทิ่มใจ๋เฮา เอาไปไว้ตี้ไหนก็บ่ใค่ปลอดภัย ญาติโยม หรือเฮาไปซื้อของปลอมนะ ซื้อของปลอมมา สายคอเส้นบ่าเล่นนะ ญาติโยม เส้นเต้านิ้วก้อยเนี่ยเอามาใส่ เอามาอวดเขา มันล่อหูล่อต๋า มันจะเป๋นของแต๊ของปลอมบ่ฮู้ ขโมยมาปล้นสะดมเอา มาจั๊กเอา ไปผ่อ โห เป๋นของปลอม โอ้ ญาติโยม เฮาก็เสียอัน เขาบุบหูตีต๋า มันจักคอเฮาม้านไปใหญ่อะ นี่ของปลอมก็บ่ได้นะญาติโยม ทางตี้ดีเอาใส่เอามติมัน สร้อยก็เอาเส้นน้อยๆ ใส่พระเลี่ยมทองเหีย นิ้วมือนิ้วแขนก็เอาพองามพองาม อย่าไปใส่เยอะ เปี้ยเปิ้น อวดโชว์เปิ้น ไปอวดเขาอะหยัง มันล่อหูล่อต๋าโจ๋รผู้ร้ายตังหลายตังปวง ญาติโยม นี่สำคัญ วัดวาอารามก็สำคัญนะ ตู้บริจาค ตู้ใส่ปัจจัยตังหลายตังปวงนี่มันล่อหูล่อต๋า ถ้ามันหันโชว์ มันเต็มละ มันยก ตี้วัดพระพุทธบาทอุดมนี่ สำนักปฏิบัติธรรม บางทียกไปเถิงตู้นะญาติโยม เอาไปโบ๊ะ เอาไปโบ๊ะข้างวัดน่ะ เอาไปตุ๊บขะแจ๋โบ๊ะ จกสตางค์ออกไปอะ มันบ่ฮู้ บ่ได้คำนึงเถิงบาปบุญคุณโทษนะญาติโยม หมู่นี้จิตใจ๋กระด้าง จิตใจ๋กระด้าง จิตใจ๋แข็ง นี่ อันนี้คือเรื่องตี้ความไว้วางใจ๋กั๋น อย่าไปวางใจ๋ อย่าไปไว้วางใจ๋ไฟน้อยนิด อย่าไปวางใจ๋งูพิษ งูพิษสัตว์ร้าย มันมีพิษตั้งแต่แรกเกิดละญาติโยม งูตั๋วน้อยๆ นี่นะ อย่าไป โอ้ อ้อยเอ็นดูมัน เอามาอุ้มเนี่ย อุ้มหื้อมันอุ่นนะ มันเป๋นพิษ มันกัด มันมีหน้าตี้กัด มันมีหน้าตี้ตั๋วปล่อยพิษ นี่ต้องระมัดระวัง ผ่อกอยดูแล ญาติโยมท่านสาธุชนตังหลาย อย่าไปอวด อย่าไปโชว์ตู้ทองเคลื่อนที่ อย่าไปอวด อย่าไปโชว์ว่าเฮามีสตุ้งสตางค์หื้อเปิ้นนับหน้าถือต๋า ก๋านตี้เปิ้นจะนับหน้าถือต๋า มีสตุ้งสตางค์ บ่จ๋ำเป๋นจะต้องไปใส่ทองหยองเต็มเนื้อเต็มตั๋ว คือญาติโยมจ้วย จ้วยตังวัดวาอาราม จ้วยตังสถานก๋านศึกษา จ้วยตังโรงพยาบาลเนี่ย อย่างโรงพยาบาลก็เช่นเดียวกั๋น เปิ้นรับบริจาคโลหิต บริจาคสร้างตึก บริจาคสร้างหยังก็ไปจ้วย เปื้อจะได้โปรดผู้คนตังหลายตี้อาศัยโรงพยาบาลนะ เปิ้นสร้างตึกสร้างหยังก็ไปบริจาคกั๋น วัดวาอารามก็เหมือนกั๋น สิ่งใดตี้ขาดตกบกพร่อง ตี้เปิ้นเสริม เปิ้นแต่ง เปิ้นบูรณะ เฮาก็ไปจ้วยกั๋นนะ สถานก๋านศึกษาอย่าไปลืม โรงเรียน โรงเรียนบางโรงเรียนก็มีงบประมาณน้อยเหลือเกินนะ เฮาก็ไปผ่อ ไปแป๋ง ไปสร้างสิ่งตี้เป๋นประโยชน์ สาธารณประโยชน์ไว้ ต๋ามถนนหนตาง แป๋งศาลา แป๋งหยังไว้ แต่ก่อนโบราณสมัยเปิ้นเดินตาง จะมีหม้อน้ำ จะมีศาลาพัก มีน้ำโบยกองไว้ แต่ปัจจุบันนี้ หม้อน้ำอย่างศาลาพักเนี่ยบ่มีละ เพราะว่าเป๋นกิ๋นน้ำ น้ำในขวด น้ำแจ้ตู้เย็น ญาติโยม อันนี้ก็มันเปลี่ยนแปลงไป นี่ฝากไว้ญาติโยม อย่าไปไว้ใจ๋ทาง อย่าวางใจ๋คน จะจนใจ๋เอง บางคนนี่มัน โอ้ มันไว้ใจ๋บ่ได้แต๊ๆ นะ ต๋าล็อกแล็กล็อกแล็ก บางคนมันติดนิสัยอย่างนึ่ง คือไปตี้ไหนบ่ได้สักอย่างนี่ มันตึงบ่ยอม ว่าพายตี๋นพายมือมันมีวะนะ เปิ้นว่านะ พายตี๋นพายมือมี ไปไหนจะไปหยิบไปฉวยของคนอื่น เล็กๆ น้อยๆ ได้ดีใจ๋ละ รองเท้าบ่เอารองเท้าใหม่ไป รองเท้าเก่าไป ปิ๊ดมาได้ใหม่ เนี่ย ดีใจ๋แล้ว แต่ความเดือดร้อนเกิดขึ้นกับคนอื่นนะญาติโยมนะ นี่ก็คือของใผของมัน มีเจ้าของ มีความรัก มีความหวงแหนของใผของมัน จะไปละเมิดสิ่งของของคนอื่นเขา แล้วก็ความตุ๊กอกตุ๊กใจ๋จะเดือดร้อนคนอื่นก็เฮา ตี้เฮาเอามาเฮาก็ตุ๊กอกตุ๊กใจ๋ เพราะฉะนั้นอย่าไปถือวิสาสะเอาของคนนั้นคนนี้ได้ง่าย วิสาสะกถานี่ความไว้วางใจ๋ย่อมเกิดมีขึ้นกับหมู่ตี้นักปฏิบัติธรรม ปฏิบัติธรรม เฮาปฏิบัติไปเพื่อจะได้วางใจ๋ซึ่งกั๋นและกั๋น ตี้เฮาไปหันเมืองนอกเมืองนา อย่างวันเกิดครูบาจุ้มเนี่ย ญาติโยม เปิ้นแป๋งต้นเงินเน่อ เปิ้นแป๋งต้นเงินใหญ่ ปักกั๋นหลุมลู่หลุมลูด ใผบ่ไปขวนไปขวีนะ อันนั้นเปิ้นเข้าเถิงธรรม ธรรมะ นะ เงินสตุ้งสตางค์ตังหลายตังปวง ใผบ่ไปหยิบไปฉวยกั๋น อันนี้เปิ้นเข้าเถิงธรรมะ มีคุณธรรม เฮาก็เอาธรรมะคุณธรรมมาใจ๊ จะไปโลภไปอำไปเบียดไปบังของคนอื่น หื้อคนอื่นได้ไว้วางใจ๋ นี่ฝากเป๋นหลักคิดหื้อแก่ศรัทธาญาติโยมต้านสาธุชน เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบศรัทธาญาติโยมต้านสาธุชนตังหลายก็ปอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหันษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร